హలో ఎవ్రీవన్, వెల్కమ్ టు సిరి హోమ్ ఫుడ్స్. సిరి హోమ్ ఫుడ్స్లో ఈరోజు మనం పిల్లలు ఎంతో ఇష్టంగా తినే కుల్ఫీ హెల్దీ వేలో అటుకులతో ఎలా చేయాలో చూద్దాం. ఈ స్టెప్స్ అన్నీ ఫాలో అయితే కరెక్ట్గా వస్తుందండి. దీనికి నేను 1/2 కప్పు అటుకులు తీసుకున్నాను. దీన్ని మిక్సీలో వేసుకుని పౌడర్గా చేసి పెట్టుకున్నాను. ఈ అటుకుల పౌడర్కి 1/2 కప్పు మిల్క్ యాడ్ చేసి బాగా కలిపి పక్కన పెట్టుకుంటున్నానండి. తర్వాత స్టవ్ ఆన్ చేసుకుని కప్పు మిల్క్ బాయిల్ చేసుకుంటున్నానండి ప్యాన్లో. ఈ మిల్క్ బాగా బాయిల్ అయ్యాక మనం ముందుగా తీసుకున్న అటుకుల మిశ్రమాన్ని ఇందులో యాడ్ చేసుకుందాం. ఇది బాగా కలుపుకుంటూ కొంతసేపు ఉడికించాలండి. చిన్న చిన్న ఉండలు ఉన్నా పర్వాలేదు, కలుపుకుంటూ ఉడికించుకోవాలి. కొంచెం దగ్గర పడేంత వరకు ఉడికించుకోవాలి. ఆ తర్వాత దీనిలోనే 1/2 కప్పు షుగర్ని యాడ్ చేస్తున్నానండి. షుగర్ యాడ్ చేసిన తర్వాత ఇది కూడా కలిసేంత వరకు బాగా తిప్పుకుంటూ కొంచెం దగ్గర పడేంత వరకు ఉడికించుకోవాలి. తర్వాత స్టవ్ ఆఫ్ చేసి ఇది కొంచెం చల్లారనివ్వాలి. ఇది చల్లారిన తర్వాత మనం ఒక మిక్సీ జార్లోకి తీసుకొని మిక్సీ పట్టుకోవాలండి. ఇది ఫైన్ పేస్ట్ అయ్యే వరకు మిక్సీ పట్టుకోవాలి. చూడండి, ఇలా క్రీమీ టెక్స్చర్ రావాలండి. చాలా సాఫ్ట్గా ఉండాలి. నేను దీనికి 1 స్పూను ఎండు కొబ్బరి యాడ్ చేస్తున్నానండి. అండ్ 1 స్పూను బాదం పొడి కూడా యాడ్ చేస్తున్నాను. దీనిలోనే మ్యాంగో పల్ప్ కూడా యాడ్ చేస్తున్నానండి కొంచెం. ఇది ఫ్లేవర్ కోసం అండి. ఈ 3 ఆప్షనల్ అండి, మీకు వద్దనుకుంటే వేసుకోవద్దు. మ్యాంగో పల్ప్ బదులు ఏదైనా ఎసెన్స్, వెనీలా ఎసెన్స్ అది కూడా వేసుకోవచ్చు. వేసుకొని బాగా కలుపుకోవాలండి. తర్వాత దీన్ని కుల్ఫీ మోల్డ్స్లో కానీ ఇలా చిన్న చిన్న గ్లాసుల్లో కానీ ఫిల్ చేసుకోవాలండి. లేదంటే మన ఇంట్లో ఏదైనా స్టీల్ గ్లాసులు ఉంటాయి కదండి, దానిలోకైనా తీసుకోవచ్చు. తర్వాత వీటిని మనం ఒక్కొక్కటిగా జాగ్రత్తగా అల్యూమినియం ఫాయిల్తో కవర్ చేయాలి. ఆ తర్వాత మనం స్టిక్స్ని ఇన్సర్ట్ చేయడానికి వీలుగా ఈ ఫాయిల్కి చిన్న చిన్న హోల్స్ పెట్టుకోవాలండి. ఇలా అన్నిటికీ హోల్స్ పెట్టుకున్న తర్వాత స్టిక్స్ తీసుకొని ఒక్కొక్కటిగా జాగ్రత్తగా ఇన్సర్ట్ చేసుకోవాలి.
మీ దగ్గర స్టిక్స్ లేవంటే ఇలా మన ఇంట్లో ఉండే స్పూన్ అయినా ఇన్సర్ట్ చేసుకోవచ్చు. నేను తీసుకున్న స్టీల్ గ్లాస్లోకి స్పూన్ పెట్టానండి. ఇలా రెడీ అయిన వాటిని 6 అవర్స్ ఫ్రీజర్లో పెట్టుకోవాలండి. 6 అవర్స్ తర్వాత వీటిని జాగ్రత్తగా ఒక్కొక్కటిగా ఓపెన్ చేసి చూద్దామండి. చూడండి, కుల్ఫీ రెడీ అయింది. ఇలానే అన్నీ ఓపెన్ చేసి పెట్టుకుందాము. చూడండి, మన అటుకుల కుల్ఫీ రెడీ అయిందండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మరిన్ని హెల్తీ అండ్ టేస్టీ రెసిపీస్ కోసం సిరి హోమ్ ఫుడ్స్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.